మాకు ఈరోజు బొజ్జల ఫ్యామిలీ ఒక మంచి పొజిషన్లో ఉంది. అందరికీ తెలుసునే దానికి కారణమైన మా దైవం చంద్రబాబు నాయుడు గారికి ముందుగా తీసుకువచ్చారా పాదాభివందనాలు చేసుకుంటాను. అంటే రెండో వ్యక్తి ఈరోజు మాకు టికెట్ వచ్చేదానికి కారణం మొన్న లోకేష్ అన్న. ఆయనతో మాకున్న ప్రేమ అభిమానాలు, నా మీద ఉన్న నమ్మకం, నాకు ఆయన మీద ఉన్న అపారమైన ప్రేమ ఈరోజు నా వల్ల మా కుటుంబానికి నాకు టికెట్ వచ్చేట్టు చేసింది. ఇది ఏవైనా ఎవరికైనా సరే, ఇటు బీజేపీ కావచ్చు, అటు జనసేన కావచ్చు, అందరం ఇప్పుడు కుటుంబ సభ్యులం. ఒక అన్న తమ్ముడు పాత్ర పోషించి, అటు ఆనంద్ అన్న పాత్ర, అటు వినుత గారు చెల్లెమ్మ పాత్ర పోషించి, నేను అందరితో కలుపుకొని, అట్లనే నాయుడు గారు కూడా ఉన్నారు, నాయుడు గారు, వాళ్ళతో కూడా మేము అందరం కూడా ఒక స్టేజ్ మీద సేమ్ ప్లాట్ఫామ్ మీద ఉంటూ కష్టపడి పనిచేసి రేపు వచ్చే ఎన్నికల్లో అత్యంత మెజారిటీతో బ్రహ్మాండంగా మేము గెలవబోతున్నాం అనేదానికి ఎటువంటి సందేహం లేదు. ఇన్నాళ్ళు ఎవరు ఏ పార్టీ కోసం, ఏ పార్టీ నుంచి అయినా టికెట్ ఆశించినా వాళ్ళకు అనుభవం లేదు. మేము కూడా వాళ్ళ కుటుంబ సభ్యులనే, అందరం కలిసి మేము పనిచేసేదానికి సిద్ధంగా ఉంటాం. రేపు మరి ఎవరైతే బీజేపీ జనసేన వాళ్ళు ఉన్నారో వాళ్ళందరూ దగ్గరికి పోయి నేనే పర్సనల్గా వాళ్ళ దగ్గరికి వెళ్ళి కలిసి